ำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ ตลอดจ๋นต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าคณะจังหวัดละปูน ครูบาสังฆเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงของวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณ เผยแผ่นำธรรมกำสอนสู่ศรัทธาประชาชนอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้นำเอาธรรมะ สารธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง เตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊า โดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้วก็ฟังกั๋นเมื่อค่ำยามคืน ขอกราบขอบพระคุณเมตตาบารมีต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิคของทุกสถานี ตี้ได้เมตตาถวายเวลา และอำนวยความสะดวกดูแลในก๋านกระจายเสียงสู่ญาติโยม พร้อมกั๋นนี้ อนุโมทนาขอบคุณครูบาอาจ๋ารย์และญาติธรรม ตี้ได้ฟังจากตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ได้ปากั๋นกดแชร์ กดไลก์ ถ่ายทอดเสียง หื้อในกลุ่มเปื้อนๆ ได้ฮับฟังธรรมะกั๋นในยามเจ๊า ปากั๋นวันนี้ตื่นเจ๊าอากาศก็จะสดชื่นแจ่มใสหน้อย ท้องฟ้าก็ครึ้มๆ อยู่ ก็ยังมีเมฆฝน ยังบางตี้ก็มีฝนตก จะใดก็ต๋าม ด้วยความเป๋นห่วงอากาศแปรปรวน ก็หื้อดูแลสุขภาพร่างก๋ายเน่อ ฮักษาสุขภาพ จะไปหื้อได้เจ็บได้เป๋น ฮู้สึกครั่นเนื้อครั่นตั๋ว จ๋ามๆ ไอๆ ก็หาหยูกหายามาทานมากิ๋น เปื้อตี้จะได้บรรเทาบ่หื้อโรคภัยไข้เจ็บมาเยี่ยมมาเยือน วันนี้เวลาขณะนี้ 6 โมงป๋าย ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ แสงเงิน แสงทอง จับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่ได้มาถึงแล้ว ตื่นเจ๊ามา หายใจ๋โซ่ เออ เฮายังมีลมหายใจ๋อยู่ จีวิตก็ต้องสู้ต่อไป ตื่นขึ้นมาแล้ว ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ล้างหน้าล้างต๋าหื้อมันสดชื่น แล้วก็ไหว้พระนบธรรม ไหว้คุณพระเจ้าพระธรรมพระสงฆ์ ไหว้คุณป้อคุณแม่เตปาอาฮัก เปื้อเอาสิ่งตี้ดีเข้าสู่จีวิต สู่ก๋านปฏิบัติในรอบวันใหม่ ตะวาก็เป๋นอดีตก๋าลผ่านป๊นไปแล้ว วันนี้เป๋นวันปัจจุบัน เวลานี้อยู่กับปัจจุบัน วันพูก หรือเมื่อตอนเมื่อแลงแหมบึด มันก็ยังมาบ่เถิงเตื้อ มันยังเป๋นอนาคตอยู่ เพราะฉะนั้นทำเวลาปัจจุบันนี้หื้อดีตี้สุด ตื่นขึ้นมาแล้วก็สำรวจตรวจตรา ว่าในรอบวันตะวาตี้ผ่านมาจ๋นเถิงเมื่อเจ๊า ตื่นมามีลมหายใจ๋อยู่นี้ ได้ทำอันใดลงไปพ่อง โดยเฉพาะตรวจสอบศีลธรรมของตั๋วเก่า ครบถ้วนดีก่อ มีอะหยังขาดตกบกพร่องไป ก็แก้ไข อันไหนตี้มันเกินไปก็ตัดออก อันไหนตี้มันหย่อนมันน้อยไปก็เสริมเติมเข้าไปเน่อ บ่ว่าจะเป๋นหน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก หน้าตี้ครูบาอาจ๋ารย์ต้านเจ้า หน้าตี้ตุ๊เจ้าพระเณร หน้าตี้ตำรวจทหาร ครูบาอาจ๋ารย์ หรือหน้าตี้ใผหน้าตี้มันตี้เฮาทำ หื้อมันดีตี้สุด ตี้สำคัญจะไปละไปลืม น้อมนำเอาศีลเอาธรรม ข้อวัตรปฏิบัติ หลักศีลหลักธรรมของมวลมนุษยชาติ โดยเฉพาะศีลห้า ได้น้อมนำมาประพฤติปฏิบัติ ก็จะนำปาหื้อกิจก๋านหน้าตี้ก๋านงานต่างๆ ของเฮาสำเร็จลุล่วงไปด้วยดี ในช่วงนี้ก็อยู่ในช่วงของเทศกาล หรือว่าในช่วงของประเวณีเดือน 12 หรือว่าตี้เปิ้นฮ้องประเพณี 12 เป็ง ต๋ามคตินิยมความเจื้อ ตี้บรรพชนเฮาได้ประพฤติปฏิบัติมา เป๋นเดือนของความกตัญญูกตเวทิตา ในช่วงเดือน 12 ออกค่ำ ไปจ๋นเถิงเดือน 12 ดับ ประมาณ 1 เดือน ก็จะมีกิจกรรมต่างๆ ของแต่ละวัดแต่ละวา บางตี้ก็มีก๋านตานสลากพัด บางตี้ก็ตานน้ำตานธรรม บางตี้ก็ถวายตานกิจกรรมต่างๆ เปื้อน้อมอุทิศกัลปนาผล เถิงบรรพชนบรรพบุรุษของเฮา ตี้ต้านเจ้าได้ละลับดับสังขารไป ฉะนั้นก็เจิญจวนสาธุชนญาติโยมศรัทธานาบุญเฮาเน่อ กึ๊ดใจ๋ได้ใคว่ใจ๋ตันเติง นึกเถิงป้อเถิงแม่ เถิงครูบาอุปัชฌาย์อาจ๋ารย์ ป้ออุ๊ยแม่หม่อน ลูกเต้าเหล่าหลาน ผู้มีพระคุณบุคคลอันเป๋นตี้ฮัก ก็ได้ทำบุญสุนตานหื้อเปิ้นเน่อ จะเป๋นก๋านตานขันข้าวขันน้ำ ตานสังฆตาน ตานธรรม ตานอันใดก็สุดแล้วแต่จะเซาะมาหาได้ เปื้อน้อมจิตน้อมใจ๋ถวายตานเถิงเปิ้นเน่อ เป๋นก๋านน้อมรำลึกเถิงบุญคุณ วันนี้ก็จะได้เตสน์เตสนาธรรมจักเข็บหัวแสง หื้อญาติโยมตังหลายได้ฮับฟังกั๋นในต๋อนต่อไป อันเป๋นต๋อนตี้ 10 เรื่องราวในต๋อนตี้แล้วได้ดำเนินก๋านมาเถิงยังตี้สองกุมาร คือทศวรกุมารกับศีลวรรณกุมาร ได้หลังจากตี้โดนเปิ้นใส่โต้ษใส่ต๋า หื้อไปเป๋นข้าใจ๊ของเจ้าของนา โดยป้อแก่บ้านเป๋นผู้ตัดสิน เป๋นระยะเวลา 7 ขวบเข้า 7 ปี๋ บัดนี้ก็เถิงเวลาตี้หลุดรอดละ ม่นป๊นสัญญาต๋ามตี้เปิ้นสั่ง ตึงสองก็ปากั๋นไปลายังป้อจ่าบ้านหรือว่าป้อแก่ป้อแคว่น เปื้อตี้จะเดินต้าเดินตางไปตางหน้า เอาตางหน้าเป๋นไปแหม ต๋ามวิบากต๋ามกรรมต๋ามเวร ป้อจ่าบ้านหันละอ่อนใหญ่ขึ้นมาก็ยังมีใจ๋ใค่ใจ๊เปิ้นต่ออยู่ อู้จ๋าหว่านล้อม แต่ว่าสองกุมารบ่เอาเตื้อ ขอใจ๊เวลานี้ ท่องเตียวหาประสบการณ์ หรือว่าไปดูบ้านต่างบ้านต่างเมืองอย่างก่อน เมื่อร่ำลากั๋นเสร็จ ตึงสองกุมารก็ปากั๋นเดินต้าเดินตาง เอาตางหน้าเป๋นไป เพราะเป๋นผู้ตี้ยากไร้ บ้านหอจองก็บ่มีละ เซาะขอกิ๋นขอตานไป เปิ้นจ้างหยังก็จะเยียะไป ตางหน้าเป๋นไป จ๋นบัดนี้ได้ต้วนเตียวไปเถิงยังตี้แหมเมืองนึ่ง คือบ้านเมืองตี้ไก๋จากบ้านเก่าตั๋วเก่าไป ไปหันบ้านหันเมืองเปิ้น คนก็พลุกพล่าน เซาะก๊าเซาะขาย หน้าตี้ใผหน้าตี้มัน ดังตี้กล่าวมานั้นน่ะ สองกุมารก็ไปพักไปจอดอยู่ตี้ศาลาหลังนึ่ง หน้าตี้ศาลาเป๋นอย่างบ่าเดี่ยวนี้ก็ไท้เป๋นศาลาพักฮ้อน ต่างคนก็ต่างไปปะกั๋น ก็ถามเรื่องราวต่างๆ ว่าเป๋นลูกใผ ยุคตี้ไหน ไปจาใดมาจาใดเนาะ ถามสารทุกข์สุขดิบกั๋น เสร็จเรียบร้อยแล้วก็ปรากฏว่าสองกุมารก็ไปเซาะขอฮับจ้าง ไปถามบ้านใผเปิ้นก็บ่จ้าง เปิ้นก็บอกว่า โอ้ เฮามีละ ลูกก็มี หลานก็มีละ ก็เลยบ่ฮู้จะเยียะใด บ่มีใผจ้างก็บ่เป๋นหยัง เอาตางหน้าเป๋นไปแหม จ๋นกระทั่งไปปบไปปะบ้านแม่อุ๊ยเนาะ ภาษาเมืองเฮาแม่อุ๊ย อันนี้เปิ้นบอกว่าแม่เฒ่าชรา อยู่บ้านคนเดียว ลูกหลานตานเต้าก็บ่มี สองกุมารก็เข้าไปตี้บ้าน ก็ไปอู้ไปจ๋ากั๋นจะเยียะ ปรากฏว่าแม่อุ๊ย หรือว่าแม่ย่าเฒ่านี้ ก็หันตึงสองกุมาร ก็เกิดความอินดูขุนนา ก็เลยหื้ออยู่ตวย ตึงสองก็ปฏิบัติปัดปูแม่อุ๊ยหม่อนนี้ เหมือนอย่างญาติผู้ใหญ่ตั๋วเก่า ดูแลเอาใจ๋ใส่ จ้วยเหลือกิจก๋านงานต่างๆ มาโดยตลอด แล้วก็มีอยู่วันนึ่ง สองกุมาร คือศีละวรรณะกับน้อง ก็ได้หันแสงจากป๋ายปราสาท หรือว่าจากหลังคาหอปราสาท ว่ามันมีหยังมาเป่งลึเป่งลึ่ง ก็เลยถามแม่อุ๊ยว่า อุ๊ยเหย อันนี้มันเป๋นแสงอะหยังนี่ ตะวันลงไปปะโถ ตั้งแต่เจ๊าละ แสงตะวันยังบ่หายเตื้อ แม่อุ๊ยก็บอกว่า เออ หลานเหย อันนี้บ่ใจ้เป๋นแสงตะวัน แต่เป๋นแสงแก้ววิเศษ ปู๊น ติดอยู่ป๋ายหอ ใจ๋หอผาสาทราชมณเฑียรในวังปู๊น เพราะว่าเมื่อก่อนนั้นเป่งกว่านี้ บ่าเดี่ยวนี้ยังฮู้ว่ามอยไปพ่องละ แต่ก่อนนี้เมื่อป้อพญาเจ้าเมืองต๋นก่อนมี เปิ้นเป๋นคนศีลคนธรรม ประพฤติปฏิบัติต๋ามหลักศีลหลักธรรม จาวบ้านจาวเมืองอยู่กั๋นด้วยความผาสุกร่มเย็น แต่มาบ่าเดี่ยวนี้เปิ้นสวรรคต หรือว่าล้มหายต๋ายไปก่อน พญาเจ้าเมืองคนใหม่คือลูกของเปิ้น ก็บ่ค่อยเต้าใด บ่ค่อยมีศีลมีธรรมเต้าใด บ้านเมืองก็วุ่นวะวุ่นวายหน้อย แสงตั๋วนี้ก็เลยอ่อนไป เออ กะหลานใค่หันเป๋นหยัง วันพูกก็ไปผ่อกั๋นลูก บ่ใจ้ไก๋จากบ้านเฮาเต้าใด อันนี้แสงมันนี่มันจะมาเถิงบ้านเฮานี่ยังไก๋แล้วนะ เพราะมันต้องไปบังบ้านบังจอง ลองไปผ่อผะกั๋นเน่อ บ่าเดี่ยวนี้โอ้ เปิ้นใจ๊ เปิ้นจ้าง เปิ้นใจ๊ ผลัดเวรเปลี่ยน ผลัดเวรเปลี่ยนกั๋นไปเฝ้า เอาก๋งเอาธนูไปเฝ้า บ่หื้อนกหื้อหยังมาใก้มาก๋าย ผลัดเวรกั๋นไป ใค่หันก็ไปผ่อกะ สองกุมารได้ฮู้ความจริงตี้เปิ้นเล่า แม่อุ๊ยหม่อนเล่าหื้อฟังจาอี้ก็ เออ ใค่ไปหัน ก็เลยพอวันใหม่ขึ้นมาก็ลาแม่เฒ่า ใค่ไปผ่อ แล้วก็ยังบอกว่า เออ อุ๊ย ถ้าเปิ้นจ้าง หรือว่าเปิ้นมีรางวัลหยังหื้อ ตี้ไปไล่นกไล่หยังไปถือก๋ง อันผมตึงสองก็จะลวดเฝ้าหั้นเน่อ ลวดฮับจ้างเปิ้นฮะ เพื่อตี้จะได้เข้าของเครื่องใจ๊เอามาจ้วยแม่อุ๊ย แม่อุ๊ยได้ยินอี้ โอ้ จะไปเยียะเน่อหลานเน่อ เออ เป๋นหยังอะ ของเฮาก็ปอมี ของอุ๊ยก็ปอมี จากนั้นก็เอาผ้า เอาผ่อนตี้มีอยู่ เอาหื้อตึงสองกุมาร ได้ใจ๊ได้สอยกั๋น เรื่องราวได้มาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ จักเป๋นจาใด ในเรื่องของจักเข็บหัวแสง ในต๋อนตี้ 10 อันเป๋นต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ปุณณติวะเส กั๋นวันลุนแจ้งส่อง สองปี้น้องคำจาย ก็ขงขวายจ้วยใจ๋เยียะก๋านน้อยใหญ่นานา คือกวาดเกหาตักน้ำหื้อเต๋มพร่ำโอไห ตังสุมไฟนึ่งข้าวแต่งโภจนะเล่าต๋ามราย ก๋านกิ๋นข้าวง่ายเมียนแล้ว เจ้าหน่อแก้วศีละวรรณกุมาร ก็ไขก๋านบอกเล่าลาแม่อุ๊ยเฒ่าบัดเดี่ยว แล้วรีบเร็วบ่จ๊า ปาน้องลาเตรียมต๋น ออกเดินโหนรีบหาว เปื้อไปสู่ดาวหอใจ๋ กั๋นกล้าไก๋ไปฮอดตี้คนจอดหลวงหลาย สองคำจายปี้น้องสัตตาสองแลไป ก็หันแก้วใสติดจอดอยู่บนยอดผังกา ต๋ามตี้อัยยิกาญาเฒ่าหากบอกเล่าไขปาน ใก้หอจันทร์ปราสาทแห่งเต้าธิราชราชา หันคนนักหนาใหญ่น้อยนับอันร้อย เป๋นหมายอยู่ใหญ่ใหญ่แวดไก๋ พ่องก็มาถือหน้าไม้ปืนไฟ ต๋าแลไปบ่ขาด ผ่อยอดผาสาทใสสี พ่องถือธนูดีบ่พราก จุผู้หากดายิง เจ้าบุญปิงผู้ปี้ มีใจ๋กรี้โสมนัสสา จึงเข้าไปหาตี้ไก๋ ย่อมือไหว้จะถามว่า ข้าแด่จายรามปี้เจ้า ตังป้อเฒ่าต๋านาย มีมากหลายมวลหมู่ อันมาอยู่แน่กั๋น ยังหอจันทร์ผาสาทแห่งเต้าธิราชผู้บาน สองข้าผ่านกั๋นอยาก ได้มาจากแดนไก๋ กั๋นคนใดใฝ่อ้าง มักใคร่จ้างแตนต๋น ย้อนมีกังวลอ่วงหอย ยังก๋านใหญ่น้อยนานา ข้าขออาสาข้ามใจ๊ แต่แตนตั๋วได้ต๋ามราย เหตุข้าหมายใฝ่อ้างใคร่ ได้ก้าจ้างรางวัลต๋าม ดั่งจักยกปันยื่น โดยใจ๋จื้นคุณนา คือเงินขาเฟื่องบาท ของส้มฝาดเครือหวาน ตังอาหารเลี้ยงใส่ ของเครื่องใจ๊ต๋ามราย คนตังหลายหนุ่มเฒ่า ได้ยินเจ้าไขจ๋า ยินสังกาบ่น้อย จึงตอบถ้อยกำไปว่า ดูราเด็กแดนไก๋เหย น้อยอ่อนสูอยู่บ่อนแดนใด ตังธนูใจ๋หน้าไม้ หาบ่ได้ในมือ เป๋นดั่งฤๅอวดอ้างว่า จักฮับจ้างแตนเฮา ฤๅก่วงเมาปันบา มาแสงจ๋าว่าได้ได้ เจ้าบุญผายผู้ปี้ ก็กล่าวจี้ไขจ๋า หื้อคนนำหนาน้อยใหญ่ ฮู้แจ้งไขว่ต๋ามมี แล้วไขว่าตี้ ติดต่อว่าข้าแด่ป้อลุงต๋า อันว่าปืนยาหน้าไม้ ข้าบ่เกยใจ๊เดิมอ่อน ส่วนกุ่งก๋อนยิงแม่น ข้านี้แควนดีหลี สัตว์ตั๋วบินมีน้อยใหญ่ บ่ว่าใก้หรือไก๋ แม่นว่าบินไปไวว่อง บนแห่งห้องเวหา ข้านี้นาจักอาจ ยิงหื้อหยาดลงมา ยิงหื้อข้าหยาดตกลง ต๋ามประสงค์กึ๊ดไว้ บ่ห่อนได้ผิดหมาย ยามคนตังหลายหนุ่มเฒ่า อันอยู่เฝ้าหอใจ๋ พงจะไขต้านต่อกับหน่อมุนี ยะถาและมียามใดดั่งอันตะตา ในกาละนั้นเล่า อันว่าขุนเก๊าต่างต๋า จื้อสุปัญญายศใหญ่ ก็เตียวมาไก๋สัปปาน ก๋านเขาหันขุนนาเฒ่า ก็รีบก้มเกล้าวันตา ไขจ๋ากล่าวอู้ หื้อขุนใหญ่ฮู้จุประก๋าน ขุนใจ๋หาญยศใหญ่ ฮู้แจ้งไขว่ขีญา จึงจักจ๋าถามต่อ เซิ่งเจ้าหน่อบุญผาย ว่าดูราเด็กจาย อ่อนน้อยอันตกถอยเข็ญใจ๋ เป๋นสันใดอวดอ้าง จักฮับจ้างอาสาแตนคนนานา หนุ่มเฒ่าอันมาอยู่เฝ้าหอคำ มึงไขกำเป๋นแก่น ว่ายิ่งโก๋งแม่นดังใจ๋ กำมึงไขกล่าวจี๊ บ่แม่นตี้กำคน หรือมึงเมาวนปันบา แสงจ๋าว่าได้ได้ กูนี้หมายใคร่ผ่อหื้อแจ้งต่อสายต๋า กั๋นใค่จะจบจอด ขุนเฒ่ายอดแก้มเมือง ก็หื้อโยธาเรื่องแกว่นใจ๊ เอาโก๋งก้อนใหญ่มาปัน แล้วยื่นปันบ่จา หื้อเจ้าหนอดลาบุญมี แล้วไขว่าตี้ต่อถอย ว่าดูราเด็กอ่อนน้อยอนาถา กูจักหื้อโยธาผู้ใหญ่ ยกหน้าไม้ยิงไป ยามลูกปืนเดียวไว ตกหยาดจากอากาศลงมา มึงจุ่งดายิงใส่ หื้อลูกปืนได้หักปัง ตกมายังตี้ไก๋ หื้อกูได้เล็งหัน กั๋นมึงเร็วปัน กาแกว่นยิงได้แม่นต๋ามกำ กูจักนำไปไหว้ยังต๊าวไท้ผู้บาน ขอราชทานเครื่องง้า ตังเสื้อผ้าและรำ ตังเงินคำหลายแหล่ หื้อต๊าวแผ่ตกปัน เป๋นรางวัลอันใหญ่ กั๋นมึงยิงบ่ได้ต๋ามกำ กูจักนำไปฆ่า หื้อคว่ำหน้าบำวาย มึงอย่าหมายได้รอดป๊นจากขอดมรณา กั๋นขุนบ่าต่างต๋ายศใหญ่ กล่าวเสียงไขว่สุดกำ หน่อขุนธรรมหนุ่มเนา ยกโก๋งเล่าบัดเดี่ยว โยธาเร็วแกว่นใจ๋ ยกหน้าไม้เร็วไว ยิงขึ้นไปบ่จา สู่ต๊องฟ้าปายบน กั๋นลูกปืนถอยหน ตกหยาดจากอากาศลงมา หน่อปุทธาบุญใหญ่ ก็ยิงถูกได้ดังใจ๋ เล่มปืนตกลงไปก๋างบ่อนขาด เป๋นสองต้อนเรียงราย คนตังหลายน้อยใหญ่กาอันได้เล็งหัน อายินอัศจรรย์จุผู้ใค่กล่าวอู้หลายประก๋าน ขุนใจ๋หาญยศใหญ่หันแจ้งไขว่ต่อต๋า ยินโสมนัสสาบ่น้อย ใจ๋จื้นจ้อยยินดี จึ่งนำหน่อมุนีหนุ่มเนากับน้องเจ้าคำจาย รีบผันผายด่วนฮาว เปื้อไปสู่ดาวผางกา ก็มีวันนั้นแลนา โสภิโข มหาสัตโต อันว่าขุนแก้มเมืองยศใหญ่ อันเต้าใส่ไว้ต่างต๋า ก็นำสองขาปี้น้องไปฮอดห้องโรงก๋าน ก็อภิวันก้มกล่าวไหว้เต้าเจ้าผาปาลาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ข้านี้ วันนี้ข้ากล้าไกลไปฮอดเถิงตี้จอดเซาซา อันคนนานาหนุ่มเฒ่ามาแวดเฝ้าแน่กั๋น ยังหอจันทร์ผาสาท เปื้อฮักษาเกี้ยวอาจแป๋งเมือง ต๋ามดั่งพระบุญเรืองยศใหญ่ อาชญาใส่ตกปัน ข้าได้หันต่อหน้า ยังเด็กกำพร้าสองขา ผู้ปี้นี้นา จบแกว่นยิงโก๋งแม่นเหลือใจ๋ มันจะใค่กล่าวอ้างขอฮับจ้างอาสา แต ตนคนนานาหนุ่มเฒ่า เปื้อขอแลกข้าวอาหารหรือของหวานลูกไม้ต๋ามจักใส่ตกปาน ข้าหันตันแต่เล่า เหตุคนหนุ่มเฒ่าหลวงหลายร้อย นึ่งหมายเมียดไว้มาอยู่ใก้ผังกา เปื้อฮักษายังแก้วดวงเลิศแล้วเจียงคาน แม้นบ่ปอนั้นหลายหลากวันและคืน หากเป๋นหมายเต้าว่าคนตังหลายนั้นเล่า พ่องมีลูกเต้าเมียแป๋ง เปียตี้แฝงเมื่อยไข้จ๋ำใจ๋ละไว้เตียวมา ลางเตื้อมีก๋านนานาน้อยใหญ่ก็ได้ละไว้วางต๋าม พ่องตุ๊กข์หนำลำบาก ลูกน้อยหากยังแดง เมียหอมแป๋งแนบข้าง ได้ม้วยม้างมรณา บ่มีวงศาอยู่ไก๋ ลวดละลูกไว้เดียวดาย ตั๋วผันผายไต่เต้ามาอยู่เฝ้าผังกา ต๋ามอาชญาแห่งเต้าผู้ผาบดาวเวียงใจ๋ พ่องมีใจ๋อ่วงหอยยังของใหญ่น้อยในเฮือน หัวใจ๋เฟือนไหวหวั่นบ่ตั้งมั่นเววา ขอมหาราชเจ้าต๋นเป๋นเก๊าปุรี อาชญามีโป่งขาด อนุญาตต๋ามราย หื้อเด็กจายนี้ใส่มาอยู่ใก้ผังกา แตนคนนานาหนุ่มเฒ่า จุค่ำเจ๊าคืนวัน เปื้อหื้อมาเข้ามันไพร่ไต้ ได้ใจ๋ใส่กิจก๋าน ได้สำราญยังหย่อนตั้งแต่ก่อนเดิมมา เจ้าปราธิราชแม่นใจ๋ห้าวหาญอธรรม ได้ยินกำบอกเล่าแห่งคนเฒ่าต่างต๋า ก็ขุนนาโป่งขาดอนุญาตสัพพัน สองต๋าจันทร์และผ่อยังเจ้าหน่อโปธิญาณแล้ว มีราชโองการต่อถ้อย ว่าดูราเด็กอ่อนน้อยไกลต๋า อันสองขาป้อแม่ตังเฒ่าแก่ต๋ายายวงศาสายปี้น้อง มึงมีอยู่ห้องใดจา มึงมีศิลปะองอาจจบฉลาดกงก่อน คนใดสอนหื้อฮู้ จุ่งกล่าวอู้ต๋ามมี หน่อมุนีบุญใหญ่ก็ขับไหว้ตูนทราบว่า แต่เดิมมาเมื่อก่อนข้าน้อยอยู่นอกบ่อนเวียงใจ๋ หนตางไก๋ลำมอก คืออยู่ข้างขอกสีมา อนาถากั๋นอยากตุ๊กข์ลำบากนานำ เหตุสององค์คำป้อแม่ต๋ายละแต่ยามแดง ตุ๊กข์เหลือแฮงถูกต้องยังข้าปี้น้องสองจาย ตังต๋ายายป้าปู่ บ่มีอยู่แดนใด บ่มีใผบอกกล่าวหื้อฮู้ข่าวขีญา ข้าสองขาปี้น้อง ขอเลี้ยงต๊องตังวัน วันนึ่งไปหันป๋าใหญ่ต๋ายอยู่ใก้กองต๋า คือตี้ตั้งหน้าปู่เฒ่า ใจ๋มันกำเศร้าอธรรม ข้าจึงหยุบกำเอาได้ หมายจักเอามาเลี้ยงใส่ยามแลง เฒ่าผีแป๋งบาปใบ้ก็แล่นไล่จอมหลัง ยับเอายังผู้ข้าบ่ได้จา บัดเดี่ยวบิดแขนเหลียวไหวว่อง นำไปสู่ห้องเกหา แห่งคามโภจกาจาบาล แล้วกล่าวตานอุบายว่า ข้าสองจายปี้น้องลักป๋าจากของตั๋วมัน จาบาลหันเป๋นแก่นว่า มีแม่นต๋ามกำจริง ขับจ๋ำตั๋วข้าตังน้องหล้า เตรียมต๋นไปเป๋นข้า ไปเป๋นคน ข้าใจ๊เยียะก๋านน้อยใหญ่นานา แห่งปูปะลาแก่เฒ่า ได้ 7 ขวบเข้าเป๋นไม้ มันหื้อเลี้ยงงัวควายเกี่ยวหญ้า หื้อเข้าป่าดงดอน ว่ากงก๋อนนั้นเล่าแม่นปู่เฒ่าสอนปัน ยามผายผันไหวนาเข้าสู่ป่าดงดำ มันขับจ๋ำหื้อได้ยิงสัตว์น้อยใหญ่ต๋ามลาย ยามไล่งัวควายออกคอก หรือยามไล่ปอกขึ้นหลัง ตั๋วได้ยังตุ้นจาแอ่วกิ๋นหญ้าไก่สง หื้อยิงกงเข้าใส่ แล้วรีบไล่นำมา ฆ่าขุนนาลำมอก ต๋าบ่ต๋ามมันบอกปานหมาย บ่ยิงงัวควายหนูใน บ่ยิงนกน้อยใหญ่ดงตาล เต้านำไปตังวันบ่เว้น เอายิงเล่นเล่นได้ได้ เมินนานหลายแต๊ใส่ จิ่งยิงแม่นได้ดังใจ๋ ข้าเป๋นคนในข้าใจ๊ ถ้วนครบไขว้ 7 ปี๋ จิ่งละได้ละหนีพรากออกเสียจากเฮือนมาน แล้วปากั๋นเตียวต้องเข้ามาสู่ห้องเวียงใจ๋ ได้ไปอาศัยอยู่เฝ้าในเฮือนแม่ย่าเฒ่าจะลา ขอเป๋นบุตต๋าอยู่ใก้ จูจ้วยใจ๊กระตำก๋าน ย้อนใจ๋ปานบ่แล้ว ใคร่หันหน่วยแก้วเจียงจีน แห่งพระภูมินทร์ยศใหญ่ จิ่งได้ไต่เตียวมาบัดนี้แลนา ตังสุตวาราจา ส่วนพญาทุตราชเจ้าผาสาทคำใส ฟังกำไขตอบถ้อยแห่งเจ้ายอดซอยบุญนา ยินโสมนัสสาโจมจื้น จิ่งหื้อยื่นยอปันยังรางวัลมากเต้า แก่หน่อพระเจ้าตะลงญาณ แล้วมีราชองค์ก๋านป๋งขาดหื้ออำมาตย์ต่างๆ แต่งยังเกหาหลังใหญ่ในตี้ไกลหอคำ หื้อสองบุญนำหนุ่มเนาได้เป๋นเจ้าอาศัย ขุนเตียมใจ๋ยศใหญ่ก็ขับไหว้อำลา นำเอาสองขาปี้น้องออกจากห้องโรงกั๋นก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุจะเข็บหัวแสงในต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังพระธรรมเตสนาจะเข็บหัวแสง ตดจบกั๋นไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 10 เรื่องราวสาระคติธรรม ต๋อนนี้ โพธิสัตว์เจ้าสองปี้น้อง หลังจากตี้ได้ป๊นจากโต้ษ ถ้าเป๋นบ้านเฮาในปัจจุบันนี้ก็คือป๊นโต้ษออกจากเรือนจ๋ำ คือไปโดนเจ้าของนาใส่โต้ษใส่ต๋า ตั้งตี้เล่าแต่ต้นมานะ แล้วก็ป๊นละ อยู่ใจ๊กรรมใจ๊เวร 7 ปี๋ ต๋อนนี้ก็ได้มาปบมาปะ หรือว่าได้ออกจากบ้านจากเมืองมาเถิงแหมเมืองนึ่ง ไปปบไปปะอยู่กับแม่ย่าเฒ่า แม่อุ๊ยเต๊อะ ก็ได้ชุบเลี้ยงดูแลกั๋นมา และตี้ได้ฮู้ได้หันแสงแก้วของเมือง ก็ขอลา ก็ถามแม่อุ๊ย แม่อุ๊ยก็ได้เล่าเรื่องราวต่างๆ หื้อฟัง ตึงสองกุมารโพธิสัตว์เจ้าสองปี้น้อง ก็ใค่ไปฮู้ ใค่ไปหัน แม่อุ๊ยก็อนุญาตโป่งปั่นหื้อไป พอไปหันตี้แก้วแสงตี้เมืองรัฏฐา ก็ไปหันใส่คนตี้จาวบ้านจาวเมืองตี้เปิ้นโดนอาชญาหื้อมาผลัดเปลี่ยนเวรกั๋น เฝ้าศีละวรรณกุมารกับทัสสวรกุมารก็ไปถามเรื่องราวต่างๆ พร้อมกั๋นนั้นก็บอกว่า ป้ออุ๊ย ป้อลุง ปี้อ้าย อันข้าตังสองปี้น้องจะมาขอฮับจ้างเฝ้านะ จะเฝ้าหื้อ บ่แลกหยังนักอะ ขอแลกเสื้อผ้าอาภรณ์ของกิ๋นของใจ๊ก็เอาละ เปื้อตี้จะไปหื้อแม่อุ๊ยแม่ย่าข้า กับเลี้ยงตั๋วเก่าข้าตึงสองประทังจีวิตไป คนเฝ้าตังหลายก็ โอ้ ป้ออ้ายเหย บ่ใจ้ง่ายๆ นะ เกิดว่ามีหยังมาเอาแก้วแสงแตกนี่คอปุดเน่อ อู้กั๋นไปอู้กั๋นมา ต๋อนนั้นก็มีเสนาอามาตย์ผู้ใหญ่เตียวมาพอดี หันก่ำลังอู้กั๋น ก็เลยถามเรื่องตี้มาตี้ไป ตึงสองกุมารก็เล่าเรื่องหื้อฟัง ว่าขออาสาฮับใจ๊ ป้อเสนาผู้ใหญ่ก็บอกว่า ถ้าอย่างอั้น อ้อ มึงลองเอาธนูเนี่ย ยิงหื้อกูผ่อก่อน ถ้ามึงยิงถูกได้ ตัดได้แม่นยำดี ก็เดี๋ยวจะนำตั๋วไปขึ้นเข้าเฝ้า สองกุมาร โดยเฉพาะผู้ปี้ศีละวรรณกุมารก็บอก โอ้ อันธนูนี้เฮาเขายิงบ่เป๋น บ่เกยใจ๊ ยกเว้นโก๋ง โก๋งนี่ปะต๊อ แม่นอย่างกับจับวาง โป๊ะเดียว โป๊ะเดียวนั่นน่ะ โอ้ อย่างอั้นน่ะ ก็เล่าหื้อฟังแหม แล้วก็ ถ้าจะอั้น เหมือนอย่างกำมึงเขาว่า เดี๋ยวจะหื้อลูกน้องข้าเนี่ย เอาลูกธนูยิง ยิงขึ้นไป แล้วก็เดี๋ยวต๋อนลูกธนูปักขิดลงมานั่นน่ะ ถ้าแน่จริงมึงเอาโก๋งยิงเลย ถ้ายิงถูกลูกธนูเนี่ย จะยอมฮับฝีมือ จากนั้นก็เลยหื้อลูกน้องยิงธนู ลูกธนูหลุดออกจากธนูปิ้ว ทัสสวรกุมารก็ ศีละวรรณกุมารก็โก๋งใส่ปิ้ว ใส่ตก ใส่อัน โดนใส่ลูกธนูปั๊บ หักเกิ่งตกลงมาต่อหน้าเสนาผู้ใหญ่ โป๊ดโธ่ สะดุ้งยั่ว โอ้ ฝีมือมันแน่แต๊โล อ่ะ ตกลง ต๋ามตี้ได้อู้ ไป ข้าจะปาไปเฝ้าป้อพญา จากนั้นเสนาผู้ใหญ่ก็ปาเอาตึงสองกุมารเนี่ย เข้าเฝ้าป้อพญาเจ้าเมือง พญาเจ้าเมืองก็ แล้วก็อู้เหตุผลต่างๆ ว่าต้านเจ้าเหย บ่าเดี่ยวเนี่ย อันเฮาใจ๊หมู่จาวบ้านจาวเมืองมาเฝ้าแก้ววิเศษนี่ บางคนก็มีลูกมีเมีย บางคนก็ได้เฝ้าบ้านเฝ้าจอง บางคนก็ตั้งบ้านบ่สะดวก โอ้ ก็เป๋นภาระเขา บ่าเดี่ยวนี้ข้าบาทเจ้าได้เนี่ย ละอ่อนสองคนนี่มา โต้ มือนี่สมังยิงแม่น สุปัญญาอำมาตย์ก็กราบทูลหื้อพญาเจ้าเมือง พญาเจ้าเมืองก็ โอ้ หันกระปึงใจ๋อยู่พ่อง แล้วก็เปิ้นก็เล่าเรื่องราวตี้ผ่านก๋านทดสอบมาละ ว่าเป๋นจาใด พญาเจ้าเมืองก็ อ้อ เมื่อเป๋นจาอี้ ตกลง แล้วก็ถามตึงสองกุมารว่า เป๋นจาใด ไปจาใด มาจาใด ใผเป๋นคนฝึกคนสอนหื้อยิงโก๋งแม่น ตึงสองก็เล่าเรื่องราวพ่วงไปเถิงปู๊นน่ะ ตี้เจ้าของนา ใส่โต้ษใส่ต๋าหยังต่างๆ ก่ำลังเล่าหื้อฟัง เรื่องราวจะเป๋นจาใด ก็เดี๋ยววันพูกตุ๊ลุงจะเอามาเล่าหื้อฟังแหมกำซ้ำ ในต๋อนนี้เปิ้นฮับละ ฮู้ง่ายๆ ก็คือไปสมัครงานเป๋นพนักงาน รปภ. เฝ้าแก้ว ต๋อนนี้เปิ้นฮับละ แล้วก็จะได้ปฏิบัติงาน จากนั้นจะเป๋นจาใดพ่อง จะเฝ้าหื้อเปิ้นได้กาบ่ได้กา หรืออะหยังจะเกิดขึ้นแถม ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป๋งวางไว้แต่เพียงเต้าอี้ ก่อนตี้เฮาจะได้อู้ได้เอ่ยกั๋นสักเล็กน้อย เวลาขณะนี้ก็เหลือเวลาแหมประมาณ 6-7 นาที ก็จะหมดเวลาละ ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อกับญาติโยมเน่อ ฝากข่าวมาจากตางวัดดอนจั่น ตำบลต้าศาลา ก็จะได้มีพิธีวันปิยมหาราช ดังเจ้นกู้ปี๋กู้ปี๋ เจิญญาติโยมศรัทธาเฮาเน่อ ไปร่วมพิธีน้อมรำลึกเถิงพระปิยมหาราช หรือเสด็จป้อ ร.5 ตี้วัดดอนจั่น ในวันตี้ 23 ตุลาคม อันเป๋นวันปิยมหาราช แล้วก็ ตี้วัดแสนฝาง ตำบลจ๊างม้อย อำเภอเมืองเจียงใหม่ ก็จะมีงานทำบุญประเพณีประจ๋ำปี๋ ตักบาตรน้ำเผิ้ง น้ำอ้อย น้ำตาล ข้าวสาร อาหารแห้ง ยารักษาโรค นี่เปิ้นได้จัดมาสมัยเมื่อหลวงป้อพระครูประจักษ์มีละ มาจ๋นเถิงต้านเจ้าต้านพระมหา ก็ได้จัดร่วมกั๋นแหม ในวันตี้ 13 เน่อ อันเป๋นวันเดือน 12 เป็ง ก็ไปฮ่วมกั๋นได้หลายวัดหลายวาตวยกั๋น เปิ้นก็จะจัด พร้อมกั๋นนั้นก็ขออนุโมทนาบุญขอบคุณญาติธรรมญาติโยมศรัทธานาบุญเฮาเน่อ ตี้ได้มาร่วมในก๋านทำบุญบริจาคจตุปัจจัย ตี้เฮาจะได้ร่วมกั๋นสร้างพระพุทธรูป หรือว่าพระเจ้าทองคำไว้ประจ๋ำสืบศาสนาองค์สรีสัพพัญญูพุทธเจ้า 5,000 วรรษา ณ ตี้วัดวังสิงห์คำ ตี้เฮาจะร่วมกั๋นหล่อโดยทองคำบริสุทธิ์ น้ำหนัก 108 บาท ซึ่งก็ได้ประชาสัมพันธ์เจิญจวนสาธุชนศรัทธานาบุญผู้ใจ๋บุญใจ๋กุศล ร่วมฝากบุญบารมีไว้ในพระพุทธศาสนา ขอกราบขอบพระคุณต้านเจ้าพระอธิการสุนทร สุนทโร เจ้าอาวาสวัดโต่งแดง หล่งขอด อำเภอป๊าว ได้ร่วมโมทนาบุญกุศลมา ขอบคุณ กราบขอบพระคุณต้านเจ้าพระชัยวิทย์ ธรรมรโต รองเจ้าอาวาสวัดต้าตุ้ม อำเภอสันทราย ทำบุญอุทิศกุศลหื้อแม่คำปัน คิดชัย 3,000 บาท ของต้านเจ้าสุนทรตะกี้ 1,030 บาท กราบขอบพระคุณในเมตตาบารมีของต้านเจ้าพระครูวรวรรณวิวัฒน์ ด็อกเตอร์ ต้านเจ้าอาวาสวัดพระธาตุเจ้าดอยเวียง ตำบลหล่งขอด อำเภอป๊าว ร่วมโมทนาบุญมา 1,000 บาท ขอบคุณอนุโมทนากับแม่บัวลอย สุยะเสน โยมพุชชง โยมกัญญา สุยะเสน โยมสุพันธ์ โยมศิวพร ดำรง ร่วมโมทนาบุญ ตะวานี้เปิ้นมาทำบุญวันเกิดตวย ร่วมสร้างพระเจ้าตวย ตึงหมดตึงมวล 3,200 บาท ป้อหลวงณรงค์ แม่สมบูรณ์ บ้านชมพู ต้งข้าวตอก 100 บาท ป้อมนตรี แม่ประคอง วานิชยานนท์ ขอบคุณกับแม่พิมพา บุญสูง ป้ออุ๊ยปัน แม่อุ๊ยบัวคำ ชัยทร โยมชัยมงคล โยมจิรพร พวงเงินมาก คุณโยมชูชาติ วิถี คุณจันทร์ขจร คงสมัย ป้อน้อยบุญศรี แม่จันทร์เพ็ญ นางสาวพิมพ์นรา ใจคำ โยมพนัส โยมธัญลักษณ์ โยมอัตพล ปุราโส ขอบคุณกับโยมมงคล โยมดารุณี กีฬาแปง แม่อุ่นเรือน ชื่นริน โยมวรรณา ขันมะลิ ขอบคุณนางสาวพัชริ อัญญะ อรัญญี โยมวัฒนา ก๋าน้อย ร้อยโทสุพจน์ อมรรัตน์ อุตสาหะ คุณโยมสงกรานต์ โยมจันทร์ฟอง อินทคำ โยมสมพล โยมวิไล โยมสมพล โยมวิไลวรรณ โยมแม่นวลสวาท ขุนแก้ว โยมสมพงษ์ โยมอำไพ แสงขัน คณะศรัทธาวัดโต่งแดง โหล่งขอด อำเภอป๊าว แล้วก็แม่คำแยง ปิงบูล พร้อมญาติบ้านสันข้าวแคบก๋าง ตำบลห้วยทราย ขอขอบคุณตวยเน่อ ตี้ได้มาร่วมโมทนาบุญในก๋านสมทบหล่อพระเจ้าทองคำ ก็อดสะหะจ้วยกั๋นแหมสักหน้อยก็คงจะกุ้มแล้วเนาะ แล้วแต่ผู้มีบุญเน่อ มาฮ่วมบุญกุศลตวยกั๋น เหลือเวลาแถมหน้อย ใผจะรายงานตั๋วในเจ๊าวันนี้ก็เข้ามาเน่อ 053 368 471 053 368 471 081 783 6540 ใผจะอู้ ใผจะรายงานตั๋วในยามเจ๊า ฟังจากตี้ไหนตางใดพ่องก็โทรศัพท์เข้ามาได้เน่อ ลุกเน่อ ใผยังบ่ลุก ลุกได้ละเน่อ จะ 7 โมงแล้ว วันนี้เวลาเวย แล้วก็เดือน 12 เป็ง ก็จะมีก๋านทำบุญหลายตี้หลายตาง ก็ใก้ไหนก็ไปหั้นเน่อ เจริญปอน ก็ลุกกั๋นหมดแล้วอะ ไหวแล้วเหรอ เออ ลุกฟังธรรมอะ เออ ฝนบ่ตกนะวันนี้อะ บ่มีก้าแม่ เออ ตะเพ็กก็บ่ตกเฮ้ย แต่ว่าอ่อยมาหน่อย อันกำลังใจ๋เน่อ สาธุเน่อแม่เน่อ หายมาหลายเจ๊าแล้วเหรอ เออ เจริญปอน ขอบคุณเน่อ เจ้า สาธุ เจ้า เจ้า แม่บุญปั๋นมีงาน โทรศัพท์เข้ามาร่วมแสดงก๋ำลังใจ๋ ก็ขอขอบคุณอนุโมทนาบุญตวย เด็กหญิงปานี แฟนประจ๋ำ แฟนคลับ โอ้ สายหลุดไปละ เข้ามาใหม่เน่อ ปานี คุณหญิงปราณี สายหลุดไปแล้ว โทรเข้ามาใหม่ เข้าใจ๋ เวลาจะหมดละ เจริญปอน ฟังอยู่เจ้า เจ้า เออ ฟังอยู่เจ้า เจ้า ม่วนใจ๋เจ้า กับสองกุมาร ม่วนดีเจ้า มันจะไปแอ่วหนองแต้นฮะ กับสองกุมารน่ะ มันไปเฝ้าบ้านหื้อเอาก่อ เอาบ้านตวยกั๋นเนาะ มันจะไปเฝ้า เอาอยู่เจ้า ก่ำลังง่อม เออ มันจะไปเอาโก๋งไปเฝ้าบ้านฮะเน่อ เจ้า เอาไว้ยิง ยิงนก เออ ขอบคุณนะแม่เน่อ เจ้า ฝนก่ำลังตกเจ้า เออ นี่ เจ้า เออ ขอบคุณเน่อ เจริญปอนเน่อ นมัสก๋านเจ้า สาธุ โยมแม่ปราณี พญาไคหพล หนองแต้น ฝนก่ำลังตกตางหนองแต้น อ้าว เจริญปอน สาธุตุ๊ลุง สาธุตุ๊ลุง นี่จากแม่กวง เออ แม่กวง ฝนก่ำลังตกเหมือนกั๋น นอนกุ้มกะลุมเหียเน่อ เออ สาธุ เจ้า สาธุตุ๊ลุง แม่กวงสันทราย ฝนก่ำลังตก อันนี้ก็หมดอึมครึมๆ เนี่ยนะ เออ ฝนตกก็หลับม่วน ห้ามหลับต่อเน่อ เจริญปอน ไหว้สาเจ้า จากไหน จากแจ้โฮม แจ้โฮมลำปาง เจ้า เออ ฝนตกเน่อ โอ้ ดีละ ดีละ มันตกจุ่มเย็นดีเนาะ ฟังตึงวันเนาะ ฟังตึงวันแหละตุ๊ลุง เออ ฟังตึงวันก็ขอบคุณเน่อ เจ้า ไหว้สาเจ้า จากแจ้โฮมลำปาง สัญญาณชัดเจนดี เออ ขอบคุณเน่อ ของตุ๊ลุงบ่ได้ลิงก์ไปหลาย ของตุ๊ลุงวัดอัน อะหยังก่อ ปากตางเจริญนะ เปิ้นเครือข่ายเปิ้นนัก ยิงสัญญาณไปทั่วสารทิศ ของตุ๊ลุงวังสิงห์คำไปบ่หลาย มีไปตังไอ้หยังก่อ สถานีวัดหนองก๋ายเหีย สองคลื่น สองคลื่นความถี่ ไปเถิงไหนพ่องก็บ่ฮู้ ดักปิ้งอะ ตังเหนือนี่นะ มันจะมีกระตั้งเจดีย์แม่ครัวนี่ ตี้เปิ้นจังหลายตั้งโทรเข้ามา นอกนั้นเงียบ ออกฮู้บ่ออกก็บ่ฮู้ ไปเถิงไหนฮอดไหนก็บ่ฮู้ โซนตังเหนือนี่ มันเมินจะสดมาเหียสายสองสาย ส่วนมากก็จะตังของวัดฝายหิน แม่ข่ายหลักเฮานี่ ปี้น้องตังเจียงฮายก็ซ้ำฟังเมื่อคืนเหียเนาะ อันบ่ได้อู้กั๋นสดๆ เปื้อตำเตี้ย ปอจะดีนอน อันสัญญาณชัดเจนดีเน่อตุ๊เจ้า เหรอ โอ้ สัญญาณอยู่ตี้ไหน เฮาปอนอนนะ ตี้ไหน อี่แม่ฟังจากเจียงฮายไปกะ อันเตี้ยล่าบ่ล่าก็มาเจ๊าตี๋ 4 อันตุ๊ลุงยองกะ นั่น สดเข้าไปปุ้น ฮ้องตุ๊เจ้าลุกวุ่นวะวุ่นวายหมดหมู่นี้ เวลาจะโทรผ่อตวย สายถูกต้องไหม บ่ได้ บ่ก้องกดปุ๊บก็ส่งแจ๊ะ ไปเถิงเปิ้นใจ๊สักกำ สุมาเต๊อะเน่อนะ เมื่อเจ๊านี่มีสามสาย เอาละ ดีกว่ามีสักสาย สี่สถานี สี่คลื่นความถี่ มีสามสาย เอาละเนาะ ขอนำรายการจากไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ก็ขอความสุขสวัสดี จงบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเน่อ เอาละ บ่ทันตะเล่ตะล่อละ หมดเวลาละ จะต้องไปตี้อื่นแล้วเนาะ ตะกี้มันโล่งก็บ่โทร เดี๋ยวเวลาหมดแล้วก็เดี๋ยวมันจะไปเบียดเวลาเปิ้น ก็ขอนำรายการจากไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป โจคดีมีชัยเหมือนกั๋นทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง